뭐 가족과 함께 사시는 분들은 자신이 코를 고는지 안 고는지 잘 알 수가 있는데 요즘 또 혼자 사시는 분들도 네. 많잖아요. 혼자 살면은 뭐 내가 코를 고는지 안 고는지 이거는 정확히 알 수가 없는데 혹시 자가 진단법이 있을까요? 일단 자기가 자는 모습을 녹화해서 보면 제일 좋은데 그건 현실적으로는 쉽지는 않을 거고요. 낮에 생활을 하는데 자꾸 이유 없이 졸릴 때, 그럼 밤에 숙면을 못해서 그러는 거고요. 그리고 이유 없이 운동을 열심히 하는데도 자꾸 당뇨 같은 게 생기고 혈압이 자꾸 생긴다든가, 또 이유 없이 가슴이 답답하다든가, 또 살이 찌면서 자꾸 어떤 일상생활하고 다른 반응들이 나타날 때 문제가 되고, 가장 쉬운 방법은 거울을 한번 입을 보는 거예요. 네. 코가 막힘이 있는지. 그때 목 안에 목구멍이라고 그러죠. 저 뒤쪽 네. 벽이 쉽게 잘 보이는 사람이 있고 안 보이는 사람이 있는데, 안 보일 때는 일단 한번 의심해 볼 필요가 있어요.